Hello everyone, kumríksudung takamé Meljiba YouTube channel sopé, kumríksudung lékoda silokké ngok anu video sopé, odokké silo nolukkolopé airupé ainé video ko bomabila gítungku. So video sém content sémpé je nolu takamé kinna dung, ngoluk takam Mising réngamé kindak je ngolukké Mising Jatiyo Hongothon dung, TMPK, MMK, aru Mising agom kébang, bané kébang, botté botténé kébang ngolukké dung. So, édé bulu ngoluk TMPK, MMK kídídé ngoluk Mising réngam sok légangé ngoluk turgor légangé ngoluk durté légangé amo légangé aru ngoluk agom légangé dírbí légangé éddíko jela duji nolu appíngéi kindak. Odokké TMPK sé gotonna mimang manam kei bosor ko ikabon édém sin nolu kindak, 40-50 bosor ko supak lokpé besi la gíkabong. So, éddíné mimak mola gínam dém appíng Mising réngamé émpéi kinna dung. So, silok video dok important dé sémpé je, so, édémpiné hongothon ko ngolukké dung émna siddí din so ngolu kinna dunggela. Aru édémpiné hongothon ko aru ako supak anupé kinna nolu kabék dupé je, video lo bulu, YouTube lo bulu kabék dupé je, LDCM émnam hongothon ko sin ngoluk Mising réngam légapé ager gerné ngoluk duté légangé asin dígla ager gerné team ko sin 2000 dobo lenka émna supak ngoluk video lo kabék dungku, aru édé party dé supak sin lendungku. So oko légangé lendungkuna, okolop lendungkuna, bulu supak éddí din so okkom iton aru supak bulu okkom ipé émna méldun aru okkom bulu je odok video ko nolum silo kabopé émna médung. So nolu video sém skip mapé appíngé kabilangka, odokké video sém aipé kayémílo nolu like, share, subscribe ibilang émna takam nopé kumpa lagila. Silok video sém start bomnabo. LDCM 2009ৰ 16 ছেপ্টেম্বৰ আমি LDCM গঠন কৰা হৈছিলে, গহপুৰত আমাৰ গঠন কৰা হৈছিলে। প্ৰতিষ্ঠাপক সভাপতি আমাৰ ৰাম ওৰফে ৰোহন পাতিৰ। LDCMৰ গঠন কৰাৰ মূল উদ্দেশ্যটোৱে হ'ল the Liberal Democratic Council of Misingland। LDCMৰ ফুল মিনিংটো আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ, Liberal Democratic Council of Misingland। আৰু LDCMৰ জৰিয়তে আমি মিচিংলেণ্ডৰ দাবী কৰিছিলোঁ। যিহেতু অসমত থকা জাতি জনগোষ্ঠীৰ বা যিকোনো জনগোষ্ঠীৰ অন্যান্য আমাৰ মিচিঙৰ বাহিৰেও বা অন্যান্য যিটো জনগোষ্ঠী আছে, বড়োসকল আছে বা কাৰ্বিসকল আছে, তেখেতসকলৰ যেনেকে কাৰ্বি আংলঙত যিটো কাৰ্বি বুলি ক'লে আমি কাৰ্বি আংলং বুজি পাওঁ, বড়ো বুলি ক'লে BTRত যেনেকে আমি বুজি পাওঁ, তেনেকে আমি সুকীয়াকে মিচিঙৰ আইডেণ্টিটিৰ এটা জেগা বিচাৰিছিলোঁ বা ঠাই বিচাৰিছিলোঁ, আমাৰ ভূমি বিচাৰিছিলোঁ। এইটোৱে হ'ল LDCMৰ মূল আৰু লক্ষ্য আৰু উদ্দেশ্য। আমাক মিচিংলেণ্ডৰ খুব প্ৰয়োজন হৈছিলে, সেইটোৰ কাৰণে আজি তাৰিখতো প্ৰয়োজন আৰু ভৱিষ্যতেও প্ৰয়োজন হৈ থাকিব। এইটো হ'ল Liberal Democratic Council of Misingland 2009ৰ 16 ছেপ্টেম্বৰত ফাউণ্ডেশ্যন হৈছে বুলি আপোনালোকক অৱগত কৰিলোৱে। ইয়াৰ বিপৰীতে 2015 চনত অসম চৰকাৰৰ লগত তেতিয়া আমাৰ সৰু আলোচনা হৈছিলে, আলোচনা হোৱাৰ পিছত দিল্লীত আলোচনা হৈছিলে। তেতিয়াৰ পৰা এতিয়ালৈকে আমি আলোচনা কৰি কৰি এতিয়া লাষ্ট ষ্টেজত পাইছোঁ, আমি লাষ্ট এটা অন্তিম পৰ্যায়ত পাইছোঁ। আমাৰ ডিমাণ্ডটো কিন্তু অন্তিম নহয়, আপোনালোকক এইটো স্পষ্টকৈ কৰি থোৱাটো ভাল। আমাৰ ডিমাণ্ডটো সদায় থাকিব যেতিয়ালৈকে নহয় মিচিঙৰ ডিমাণ্ডটো, মিচিংলেণ্ড ডিমাণ্ডটো ভৱিষ্যতেও থাকিব। আমি এতিয়া গভৰ্ণমেণ্টৰ লগত বা আমাৰ যিটো পিতৃ সংগঠন, যিটো Bané Kebangৰ জৰিয়তে বা মিচিং অট'নমাছ কাউন্সিলৰ জৰিয়তে বা মিচিঙত থকা সন্মানীয় TMPK সংগঠনৰ জৰিয়তে আলোচনাৰ মৰ্মেহে আমি আলোচনাত কৰিব বিচাৰিছোঁ। অৰ্থাৎ আমি কেনেকুৱা ধৰণৰ কালেক্টিভলি কিছুমান কাম কৰি গ'লে আমাৰ অধিকাৰসমূহ পাব পাৰি, তাৰ সংক্ৰান্ততে আলোচনা কৰিবলৈ আমি প্ৰস্তুত আছোঁ। এই কাৰ্যসূচীটো আমি 23 তাৰিখৰ পৰা লোৱা হৈছে, 23 তাৰিখৰ পৰা কাৰ্যসূচী আৰম্ভ হৈছে আৰু আমি 28 তাৰিখলৈ কৰা হ'ব। আপোনালোকে যদি ওচৰে পাজৰে যদি আহে, তেতিয়াহ'লে নিশ্চয় দেখা পাব। আমি 29 তাৰিখলৈকে এইখিনি জেগাতে আমি থকাৰ আশ্বাস দিছোঁ। বৰ্তমান আমাৰ কেডাৰ বুলি ক'লে আমাৰতো টোটেল ছাপৰ্টাৰ যিটো কেডাৰ, অফিচিয়েল যিটো কেডাৰ আছে, 3115 জন আছে, শদিয়াৰ পৰা বুৰৈ বুলনিলৈকে। আৰু অফিচত আহিব, অফিচিয়েলি আহিব 315 জন। এতিয়া ইয়াত আমাৰ ডিচিপ্লিন যিটো ট্ৰেইনিং, যিটো আমাক আলোচনা কৰাৰ আশ্বাস দিলে, আলোচনাৰ মৰ্মে আমি ইয়াত আহিছোঁ। অহাৰ পিছত মিটিঙৰ দিনাখন এটা প্ৰদৰ্শনীত বা যিটো আমাৰ guard of owner বা কেনেকৈ চেলুট দিয়ে, LDCMএ কেনেকৈ বিহেভিয়াৰ কৰে, সেইখিনি বা আমাৰ ৰোলটো কি বস্তু, আৰ্মিৰ উদ্দেশ্যটো কি বস্তু, সেই আমাৰ মাজত থকা সেইখিনিক আমি দেখুৱাবৰ কাৰণে ইয়াত আমাৰ 70 জন কেডাৰ্ছক আমি ডিচিপ্লিন ৱৰ্কশ্বপ কৰা হৈছে। এইটো একেবাৰে Guys, odokké bulum bojérungko taniyé luldung je bulu surrender kapé gídak, mane atmosomorpon ikapé gídak émna. So bulu dém News Live pé bulum taddokudom okko émtoji odok video ngém sin nolum gawapé bulu ludung je ngolu আত্মসমৰ্পণ নহয়, édém আত্মসমৰ্পণ émmang. Karon ngolu ngolukké botté botténé ngolukké agom kébang, bané kébang, TMPK, MMK émna ngolukké botté botténé jatiyo songothon kébang dung. So odok bulukpak ngolu alosona kolopak gídak émna bulu lusudung, édé video dém sin ajjoko kalík polai. স্পষ্টকে ক'ব নোৱাৰোঁ। সেইটো আত্মসমৰ্পণ বুলি ক'লে আমিতো তেনেকে আগত অন্যায়লি বা ইলিগেলি এক্টিভিটিজটো কৰা নাই ন। গতিকে এইটো আত্মসমৰ্পণ বুলি ক'লে এইটো আমাৰ অসুবিধা হ'ব। আমি জাষ্ট আলোচনাহে কৰিছোঁ। আত্মসমৰ্পণটো কেতিয়া কি কৰে সেইটো গভৰ্ণমেণ্টৰ কথা। আমাৰ মাজত এনেকেই থকাটোৱে আমি বিচাৰিছোঁ। আমাৰ জাতিটো ডিচিপ্লিন হোৱাটোৱে বিচাৰিছোঁ। অসমত থাকি অসমৰ বা গোটেই বিশ্বৰ দৰবাৰত জিলিকি থকাটোৱে আমি বিচাৰিছোঁ। জাতিটো আমি গৈছোঁ, তাতে charter of demand দিছোঁ, মেমৰেণ্ডাম দিছোঁ, তাৰ পাছত কি হৈছে, কি হোৱা নাই, সেইটো গভৰ্ণমেণ্টেহে জানে। 28ত আমি মিটিঙত বহিম, মিটিঙৰ বহাৰ পিছতে আমি স্পষ্ট কৰিম। আপোনালোকক নিশ্চয় মাতি অৱগত কৰিম কি হৈছে, কি হোৱা নাই। কিন্তু আমাৰ ডিমাণ্ডটো হ'ল নৰ্থ ইষ্টৰ বা গোটেই শান্তিপ্ৰিয় জাতি হিচাপে শান্তিৰে জীয়াই থাকিব বিচাৰোঁ। ইয়াক অশান্তি কৰাটো আমি কোনোদিনাই বিচৰা নাই। এইটো নহয়, বেলেগ জেগাত হ'ব। বেলেগ জেগাত মিটিং হ'ব। ইয়াৰ পৰা হয়তো 10 কিলোমিটাৰ, 12 কিলোমিটাৰ ডিষ্টেঞ্চত হ'ব। সেইটো 28 তাৰিখে আমি গম পাম। Bojéko tani aru sémpin doying ko sin tatla dung je nolu sé training sém bigela ok ipé médun, jenekua ngolu army dress gela je training bimola métang, bulum okko légang training ém bimodun, hoitu nolu yampo ropé hatiyar ém hongroh iyene émna sin ludung. So, buluk team do ludung je ngolukké sin botté botténé bané kébang, agom kébang, dírbí kébang aru TMPK émna ngolukké jatiyo songothon dung. So, buluk kolo ngolu alosona poye aru ngolu ager atung kídísé kapé idang anpoye, odokképé ngolu odok alosona dém laye je hoitu machikkoi jongkadang, abbukkoi jongkadak, odokképé ngolu ipénamém iye émna bulu kobor ko bidung. আমি গভৰ্ণমেণ্টৰ লগত আলোচনা কৰিম। মিচিঙৰ পিতৃ সংগঠন আছে, বানে কেবাং আছে, শক্তিশালী সংগঠন TMPK আছে, মিমা কেবাং আছে, MMK আছে, তেখেতলোকৰ সকলৰ লগত আলোচনা কৰিম। তেখেতসকলে পিতৃ হিচাপে যিবোৰ আদেশ দিয়ে, সেইটোকে আমি পালন কৰিম। ইয়াত পুনৰ অস্ত্ৰ ধৰিব লাগে নে নালাগে, সেইটো ডিচাইড কৰিব, সমাজে ডিচাইড কৰিব। যদি সমাজে ডিচাইড কৰে, আমাৰ প্ৰাপ্য অধিকাৰক পাবলৈ যদি অস্ত্ৰ ধৰিবই লাগে, তেতিয়াহ'লে প্ৰত্যেকজন LDCM-এ মৰি গ'লেও অস্ত্ৰ ধৰিবলৈ সাজু। Odokké guys, silok video dé édégabona nolu kapé katon, so excited la dungai ngoluk jatiyo songothon sokkídíko mimang moko arasok, appíngé lékola molasin siddíko time lagidung. So édémípé appíngé léko kumílo, appíngé lékola mimak so momílo, ngoluk méla mimak monam sém lomdanna mopunyépé aru ngoluk laginam, okko légang ngolu jela doji édé laginam kídídém lomna panggoryépé émna asin mélíkdung. So odokké takamém kumpasudung, video sém soklok adai dubong. So nolu video dém kapé katon aipé kaimílo like, share, subscribe ibilangka émna takam nopé kumpa líkgela. Silok video sém sok golong médu basa Mising réngam írroi.